今日嚟到文青生活店嘅主题餐厅四季良辰，呢度嘅装修非常特别，墙身铺满咗花花装饰，仲有好多文青打卡位，好适合边食边影噶。餐厅招牌红烧剑心牛肉面，汤底够晒香浓，牛剑心入味又暖口。连台式面条都是自家研发，现人又有口感。台式鸡肉饭定食，性价比超高，配菜丰富，爆香咗嘅葱油配上鸡肉，劲野味啊！另一主打盐酥鸡扒卤肉饭，卤肉配上酥脆不腻嘅盐酥鸡，充满台湾风味啊！仲有其他轻便小食，水饺配香浓嘅牛肉汤，味道好夹。盐酥鸡翼淋上桂花汁，咬落亦都超 juicy 啊！古早味卤水拼盘，大大碟够晒底食，经过慢煮亦都好入味啊！麻酱鸡丝冷面配凉拌猫耳朵，中意麻酱嘅朋友唔好错过啦！另外仲有底食之选，三拼牛肉饭定食，同埋煎手工馅饼，睇下几多肉汁。台湾饮品当然唔少得奶盖啦，人气之选芝士奶盖铁观音，奶盖劲厚，茶味清香。脆脆安华田面头的 Oreo 饼碎加埋 cream， 劲邪恶啊！鲜气火龙果茶啱晒 keep fit 中嘅女仔啊！仲有好多必饮之选，快啲嚟将军澳新都城二期四季良辰试下啦！